팀배트 2개나 얼마야? 이거 얼마인데? 8만 원. 8만 원. 다음 1번 준비하세요. 지금 공략은 살거 없는데 어때요? 이 나이 그래.
네. 가자. 아웃! 안 된다. 아우, 빨리 보는 게 좋아. 끝났다 안 보여요. 그때 얼마 많았어. 내가 먹어야 돼. 이거 아버 니 지내도 되니까. 형이랑 안 돼. 형이랑 가지고. 아웃! 좋아. 보여줘. 보여줘. 30분 있어 세우는 거. 짝짝 나가. 여기서는 그거 잘 들리겠지? 옆방향. 네. 나안 했는데. 5점 들어왔습니다, 5점. 아, 6점, 6점. 6점. 5점. 아, 방금 하나 6점이. 뭐 혼자 다니지 말고. 소강 대회니까 6점. 나갔어. 좋은 거 녹여. 준비하셔야 되는데. 자, 기영이 화이팅! 화이팅! 기영아 보여줘라. 아유. 안 타버리지. 구현됐다, 구현. 아니야. 네네. 이걸 아, 예. 네네, 엽니다. 네. 예.
헐. 도끼타퍼 보여줘. 아이고 중요한데 뭐. 레이. 도끼. 와우. 심한 도끼. 앞으로 하늘에 뭐 선명한. 파울 좀 부탁드릴게요. 예. 아 안에 떨어졌지 안에. 나구물 갑시다. 나구물. 옆금을. 나이스! 달리 진짜 정신 빨리 안 달리? 야 네가 먼저 터치해버려. 아웃. 짤짤! 아이. 대리 날아갔다. 대리 날아갔네. 아, 내 야구 날아갔 야구. 야구 날아갔다. 에이. 야구 날아갔다. 탈락. 탈락. 많이 있어요. 되게. 이제 브라운. 나우다. 헐. 아우 씨 이걸 줬다네. 나이스! 상현이 형 배운 대로 유튜브에
유튜브에서 배운 대로. 헐! 오케이! 나이스! 갈것 같은데 안 가. 형 슬라이드 걸렸어? 빠빠 조심시라. 날 구날. 물보도 맞생각하게 하는 이거 맞을 건데. 아 그래? 둘! 가벼운 것만 찾아야 돼. 안할 수가. 나이스! 둘! 자신 있게 해줘요. 와우! 안타. 뭘 잘 쳤어? 야, 이거 빼빼로만 사는데 역시 너무 안 빼빼로. 이거 괜찮대 이거. 높잖아 빼빼로. 원래 안 뽑고 잡으려고 잘 떨어져요. 내가! 저거 같이 저거 사겠다 안 하고 그럼 나도 그럼 얼마 이게 전 이미 유명한데 이거 아웃! 아왜 저렇게 뛰어
오케이. 브라운. 나이스. Ready.